మనము పడతామని తెలిసిన మనకు ముందే వాగ్దానం చేశాడు, మనకు ముందే తన నీతినిచ్చాడు, ముందే మనకు నీతినిచ్చాడు, ముందే మనల్ని అబ్రహాం సంతానముగా చేశాడు, ముందే దావీదు శాశ్వత కృపలతో నింపాడు. ఎందుకని? మనం పడినా మన కొరకు ఆయన ప్రార్థిస్తూ ఉన్నాడు గనక మనము పడమని, నిజంగా మనము అపవాదితో చేయగలిపితే తప్ప మనం పడిపోయే లిస్టులో ఉండమని ఎరిగి మనం నీతిమంతులుగా చేశాడంట. హల్లెలూయా! అందరు చెప్పండి, మన బలహీనతల నిమిత్తమై ఆయనే మన కొరకు ప్రార్థిస్తున్నాడనండి. అందుకే నువ్వు ఎప్పుడన్నా పడ్డావా ఖండించుకోమాక, లే బయటికి లే. నేను పడ్డానా అయితే నేను శరీరంలోకి వచ్చాను అనుకుంటా, కానీ నా ఆత్మ దేవుడు నా కొరకు ప్రార్థిస్తున్నాడు గనక నా ఆత్మ నా శరీరాన్ని జయిస్తుందని కూడా అనుకోవాలా. హల్లెలూయా! నాకు విశ్వాసమునకు కర్త, దానిని కొనసాగించేవాడు కూడా ఆయనే. నేను అంతము వరకు ఆయన కొరకు నమ్మకముగా జీవించే కృప కూడా ఆయన ఇస్తాడని నమ్మాల.